이야, 참. 아, 예쁜 놈입니다. 참, 오랜만이죠. 아, 까치. 약간 각다기 패턴입니다. 산짜라들이 약간 붉은 계통을 좋아해서 지금 오렌지색, 바디는 오렌지색으로 하고, 알았어. 제대로 물었어. 아, 예쁜 놈들입니다. 자, 같이. 비가 와서, 이번 주는 비가 와서 좀 수량이 느릴 줄 알았더만, 물은 어째 비슷한 것 같아요. 거의 변화가 없. 둥둥